భయపడకుండా, సిగ్గుపడకుండా మనసార మన ప్రభు నామమును స్తుతిద్దాం. కాలేబు గారి గురించి దేవుని వాక్యం సెలవిస్తూ ఉంది. నిండు మనసుతో కాలేబు గారు తన దేవుడైన యెహోవాను ఆరాధించారు. అందుకనే మించిన కృపలోనికి కాలేబు గారిని దేవుడు నడిపించారు. ఈ రాత్రి నీ స్థితి బాగోలేదేమో, ఆర్థికంగా చితికిన స్థితిలో ఈ స్థలానికి వచ్చేవేమో, ఆరోగ్యం క్షీణించిపోయిందేమో, ఆశలన్నీ అడి ఆశలైపోయి ఈ రాత్రి ప్రభువే నాకు దిక్కు, ఇక ఆయనే నాకు ధైర్యము, ఆయనే నా కొండ కోట, ఆశలన్నీ కోల్పోయిన స్థితిలో అమ్మా ప్రభు సన్నిధికి వచ్చావా? ఈ రాత్రి నిశ్చయముగా దేవుడు నిన్ను దర్శించబోతూ ఉన్నాడు. దేవుడు నిన్ను దర్శించబోతూ ఉన్నాడు. నీతోనే మాట్లాడబోతూ ఉన్నాడు. నిన్ను లేవనెత్తబోతూ ఉన్నాడు. ఆయన నీ స్థితిగతులను మార్చబోతూ ఉన్నాడు. హృదయపూర్వకంగా మాటలు నమ్మి విశ్వసించి హృదయపూర్వకంగా ప్రభు నామమును స్తుతిద్దాం. నిజమే ప్రభువా, ఏ పాటి వారమయ్యమేమో, ఎంతటి వారమయ్యమేమో. లోకములో ఘనులైన వారు ఎందరో, పరిశుద్ధులైన వారు ఎందరో, వయసులో మాకంటే చిన్నవారు సహితం అయ్యా రాలిపోతూ ఉన్నారయ్యా. ఎన్నో భయంకరమైనటువంటి మరణ వార్తలు మేము వింటూ ఉన్నామయ్యా. క్షేమము లేదయ్యా, ఎక్కడ కూడా క్షేమము లేదయ్యా. మంచి అనేది కానరానటువంటి దినాల్లో మేము ఉంటూ ఉన్నాం యేసయ్యా. అయినను అయోగ్యులమైన మా పట్ల, ఏ మంచి లేనటువంటి మా పట్ల మీ కృపను విస్తరింప చేస్తూనే ఉన్నారయ్యా. మీ కృపను విస్తరింప చేస్తూ ఉన్నారు. ఎందుకు యేసయ్యా మా పట్ల అంత ప్రేమ చూపిస్తూ ఉన్నారు? నిజముగా మాలో మీరు ఎంచి చూసినప్పుడు మాలో ఏ మంచి ఉన్నదయ్యా, ఏ మంచి లేని మా పట్ల మీ మంచితనం అంతటిని కనబరుస్తూ ఉన్నారు యేసయ్యా. మీ ప్రేమకై మీకు వందనాలు, మీ కృపలకై మీకు స్తోత్రాలకై హృదయపూర్వకంగా ప్రభు నామమును స్తుతిద్దాం. యేసయ్యా మీకు స్తోత్రాలు. బిగ్గరగా చెప్తామా? యేసయ్యా మీకు వందనాలు. పోయిన సంవత్సరం జరిగిన సభలలో మనతో ఉన్నవారు ఈ సమయంలో నా ప్రియతని మనతో లేరు కదా. ఎందరికో లేనటువంటి ధన్యత, ఆధిక్యత ప్రభు మనకి ఇచ్చిన విధానం బట్టి మనమందరం కూడా నోరార మనసార ప్రభు నామమును స్తుతిద్దాం. యేసయ్యా మీకు వందనాలు. బిగ్గరగా స్వరమెత్తి చెప్తామా? యేసయ్యా మీకు వందనాలు. దయగల తండ్రి మీకు వందనాలు. దావీదు కుమారుడా మీకు స్తోత్రాలు, స్తోత్రాలు, స్తోత్రాలు. నన్ను దాటిపోలేదు యేసయ్యా, నన్ను విడిచిపెట్టలేదయ్యా. క్షణమైనా నన్ను మరచిపోలేదు. నేను నిన్ను మరచిన, నేను నిన్ను విడిచిన, పలుమార్లు నేను నీకు దూరమైన, ప్రతి క్షణము నన్ను వెంటాడుతూనే ఉన్న ప్రేమ గల దేవుడవు నీవయ్యా.